జై గురు జై గురు క్రియేషన్స్కి స్వాగతం సుస్వాగతం. మా గురువుగారు పరమహంస యోగానంద గారు రాసిన వర్షిపింగ్ ద కాస్మిక్ ఐడల్ అనే ఒక కవిత లాంటి కవిత చదువుతాను. అయితే దీనిలో ముఖ్యాంశం ఏమిటి అంటే, మనము భగవంతుణ్ణి ఎప్పుడూ కూడా ఒక రూపంగా చూడాలని అనుకుంటాం. అయితే ఆ రూపము అనేది మనకెప్పుడు ఒక విగ్రహంలో, గుడిలో అట్లానే మనం ఎప్పుడు భావిస్తాం కదా. అంటే నిరాకారుణ్ణి పూజించలేము కాబట్టి. కానీ గురువుగారు ఇక్కడ సాకార రూపంలో భగవంతుణ్ణి ప్రార్థించి ఆయనను పూజించేటటువంటి ఒక విధిని చాలా చక్కగా చెప్పారు. అది మొదట ఇంగ్లీష్లో చదువుతాను, తర్వాత తెలుగులో చెప్తాను. వర్షిపింగ్ ద కాస్మిక్ ఐడల్. ఓ ఇన్ఫినిట్ స్పిరిట్, I shall worship thee as finite today. O cosmic silence, I shall hear thee and thine unheard voice through the murmur of brooks, the song of nightingales, the sound of blown conch shells, the beat of oceans and the hum of vibrations. India-wise, in the cosmic temple of my mind, in ceremony I shall worship thee, my idol of finitude. I shall behold in reverence thy face, glowing red with vital power in the sun, and bestowing soothing moonbeam glances to dispel my gloom. India-wise, in the cosmic temple of my mind, in ceremony I shall worship thee, my idea of finitude. I shall behold in reverence thy face, glowing red with vital power in the sun, and bestowing soothing moonbeam glances to dispel my gloom. O infinite spirit, I shall worship thee as finite today. O cosmic silence, I shall hear thee unheard voice. I shall hear thee and thine unheard voice through the murmur of brooks, the song of nightingales, the sound of blown conch shells, the beat of oceans and the hum of vibrations. India-wise, in the cosmic temple of my mind, in ceremony I shall worship thee, my idol of finitude. I shall behold in reverence thy face, glowing red with vital power in the sun, bestowing soothing moonbeam glances to dispel my gloom. I shall no more call thee unseen, for during my worship I shall look straight through thine infinite starry eyes into the mystic heart. I shall no more call thee unseen, for during my worship I shall look straight through thine infinite starry eyes into thy mystic heart. With thy breath of the heaving wind I shall mix my borrowed breath. My wordless chants of yearning for thee will sing in cadence with my heart throbs. I shall feel thy heart beating in all hearts. I shall watch thy working hands in the law of gravitation and in all other cosmic forces. In the sound of the feet of all living creatures, I shall hear thy footsteps. I shall no more call thine unseen. I shall no more call thee unseen. I shall no more call thee unseen, for during my worship I shall look straight through thine infinite starry eyes into thy mystic heart. With thy breath of heaving wind I shall mix my borrowed breath. My wordless chants of yearning for thee will sing in cadence with my heart throbs. I shall feel thy heart beating in all hearts. I shall watch thy working hands in the law of gravitation and in all other cosmic forces. In the sound of thy feet in the sound of the feet of all living creatures, I shall hear thy footsteps. In the sound of the feet of all living creatures, I shall hear thy footsteps.
In my worship, I shall behold thy vast skyey body adorned with the dark twinkling wheel of night, or the pale light of dawn, or the great twilight. O my cosmic idol, garlanded with the stringed beads of the Milky Way, diademed with the rainbow, wearing diamonds of glittering planets, I bow to thee. In my worship, I shall behold thy vast skyey body, adorned with the dark twinkling wheel of night, or the pale light of dawn, or the great twilight. O my cosmic idol, garlanded with the stringed beads of the Milky Way, diademed with the rainbow, wearing diamonds of glittering planets, I bow to thee. The pores of the sky perspire with thy life, and thy blood runs through the veins of rivers, streams, streamlets, and the blood cells of men. No more as unseen shall I worship thee, but as my seen cosmic-bodied idol. The pores of the sky perspire with thy life, and thy blood runs through thy veins of rivers, streams, streamlets, and the blood cells of men. No more as unseen shall I worship thee, but as my seen cosmic-bodied idol. But as my seen cosmic-bodied idol. The temple bells of nature's harmony, the drumbeats of sea roars, the myriad candles of minds and chants of all churches, devotion flowers from the garden of souls, and the incense of loves are all assembled by me for thy worship, O visible idol of my soul. The temple bells of nature's harmony, the drumbeats of sea roars, the myriad candles of minds and chants of all churches, devotion flowers from the garden of souls, and the incense of loves are all assembled by me for thy worship, O visible idol of my soul. With opened eyes and the eye of my mind, I shall behold thee, my living idol of nature God, and worship thee with vocal or mental chants, with the bouquet of devotion, activity, and wisdom, with the language of love, heart whispers, tearless tears of meditation, and silent sobs of intuition. With opened eyes and the eye of my mind, I shall behold thee, my living idol of nature God, and worship thee with vocal or mental chants, with the bouquet of devotion, activity, and wisdom, with the language of love, heart whispers, tearless tears of meditation, and silent sobs of intuition. ఇది గురువు గారు రాసిన ఆంగ్లంలో ఉంది. ఇది తెలుగులో చదువుతాను. విశ్వ సాకార విగ్రహ పూజ. ఓ విశ్వాత్మక అనంతుడా, నిన్ను నేను ఈరోజు సాకార రూపంగా పూజిస్తాను. ఓ విశ్వమౌనమా, సెలయేళ్లలో, కోకిలగానంలో, శంకునాదంలో, సాగరపు హోరులో మరియు అన్ని ప్రకంపనల్లోనూ నీ వినిపించని గళాన్ని వింటాను. విశ్వ సాకార విగ్రహ పూజ. ఓ విశ్వాత్మక అనంతుడా, నిన్ను నేను ఈరోజు సాకార రూపంగా పూజిస్తాను. ఓ విశ్వమౌనమా, సెలయేళ్లలో, కోకిలగానంలో, శంకునాదంలో, సాగరపు హోరులో మరియు అన్ని ప్రకంపనల్లోనూ నీ వినిపించని గళాన్ని వింటాను. సూర్యుని రుధిర కాంతిలోని శక్తిలో, చింతలను పోగొట్టేటటువంటి చల్లటి చంద్రకాంతిలో నిన్ను నేను పూజిస్తాను. సూర్యుని రుధిర కాంతిలోని శక్తిలో, చింతలను పోగొట్టేటటువంటి చల్లటి చంద్రకాంతిలో నిన్ను నేను పూజిస్తాను. నిన్ను నేను ఇంక నిరాకారుడవని అనను. ఎందుకంటే నీ అనంతమైన నక్షత్రాల నేత్రాలలో నుండి నీ రహస్యమైన హృదయాన్ని ప్రార్థిస్తాను. నిన్ను నేను ఇంక నిరాకారుడవని అనను. ఎందుకంటే
నీ అనంతమైన నక్షత్రాల నేత్రాలలో నుండి నీ రహస్యమైన హృదయాన్ని ప్రార్థిస్తాను. నా ప్రార్థనలో చూస్తాను. నీ పవన వీచికల శ్వాసలో కొంతసేపు అరువు తీసుకున్న నా శ్వాసను కలుపుతాను. నీ కోసం నా పదాలు లేని తపనను నా గుండె చప్పుళ్ళ ద్వారా పాడుతాను. అందరి హృదయాల్లో నీ హృదయ స్పందనను అనుభూతి చెందుతాను. గురుత్వాకర్షణలోనూ అన్ని విశ్వశక్తులలోనూ నీ పనితనాన్ని గమనిస్తాను. అందరి పాదాల సవ్వడిలో నేను నీ అడుగు జాడల్ని వింటాను. నిన్ను నేను ఇంక నిరాకారుడవని అనను, ఎందుకంటే నీ అనంతమైన నక్షత్రాల నేత్రాలలో నుండి నీ రహస్యమైన హృదయాన్ని నా ప్రార్థనలో చూస్తాను. నీ పవన వీచికల శ్వాసలో కొంతసేపు అరువు తీసుకున్న నా శ్వాసను కలుపుతాను. నీ కోసం నా మాటలు లేని తపనను నా గుండె చప్పుళ్ళ ద్వారా పాడుతాను. అందరి హృదయాల్లో నీ హృదయ స్పందనను అనుభూతి చెందుతాను. గురుత్వాకర్షణలోనూ అన్ని విశ్వశక్తులలోనూ నీ పనితనాన్ని గమనిస్తాను. అందరి పాదాల సవ్వడిలో నేను నీ అడుగు జాడల్ని వింటాను. ఉషోదయపు కాంతులలో ఉదారంగు సంధ్యా కాంతులతో నిశితెరను కప్పుకున్న మిణుకు తారలతో నిండిన నీ విశాలాకాశపు శరీరాన్ని నా పూజలో చూస్తాను. ఉషోదయపు కాంతులతో ఊదారంగు సంధ్యా కాంతులతో నిశితెరను కప్పుకున్న మిణుకు తారలతో నిండిన నీ విశాలాకాశపు శరీరాన్ని నా పూజలో చూస్తాను. పాలపుంతలతో కట్టిన ముత్యాల హారంలో రంగురంగుల ఇంద్రధనుస్సుల అలంకారంలో ప్రకాశిస్తున్న గ్రహాల వజ్రాల అలంకరణలోనున్న నీకు నేను నమస్కరిస్తున్నాను. పాలపుంతలతో కట్టిన ముత్యాల హారంలో రంగురంగుల ఇంద్రధనుస్సుల అలంకారంలో ప్రకాశిస్తున్న గ్రహాల వజ్రాల అలంకరణలోనున్న నీకు నేను నమస్కరిస్తున్నాను. నీ ప్రాణంతోనున్న స్వేదంతో ఈ అంతరిక్షపు రంధ్రాలు నిండి ఉన్నాయి. నీ ప్రాణంతో ఉన్న స్వేదంతో ఈ అంతరిక్షపు రంధ్రాలు నిండి ఉన్నాయి. నీ రక్తం ఈ నదులలో, సెలయేళ్లలో, మానవుల రక్త కణాలలో ప్రవహిస్తున్నాయి. నీ రక్తం ఈ నదులలో, సెలయేళ్లలో, మానవుల రక్త కణాలలో ప్రవహిస్తున్నాయి. నిన్ను నేనింక రూపరహితుడుగా పూజించను. కనిపించే విశ్వ శరీరపు రూపంగా పూజిస్తాను. నీ ప్రాణంతోనున్న స్వేదంతో ఈ అంతరిక్షపు రంధ్రాలు నిండి ఉన్నాయి. నీ రక్తం ఈ నదులలో, సెలయేళ్లలో, మానవుల రక్త కణాలలో ప్రవహిస్తున్నాయి. నిన్ను నేనింక రూపరహితుడుగా పూజించను. కనిపించే విశ్వ శరీరపు రూపంగా పూజిస్తాను. ఓ కనిపించే నా ఆత్మరూపమా, ఓ కనిపించే నా ఆత్మరూపమా, ప్రకృతిలోని గుడి గంటలలో, సముద్రపు హోరులో, మనసుల వివిధ దీప జ్యోతులలో, మందిరాలలోని పవిత్ర గానాలలో, అన్ని ఆత్మతోటలలోని భక్తి పుష్పాలలో, అందరి ప్రేమల అగరువత్తులలో అన్నీ కలిపి నిన్ను నేను పూజిస్తాను. ఓ కనిపించే ఆత్మరూపమా, ప్రకృతిలోని గుడిగంటలలో, సముద్రపు హోరులో, మనసుల వివిధ దీప జ్యోతులలో, మందిరాలలోని పవిత్ర గానాలలో, అన్ని ఆత్మతోటలలోని భక్తి పుష్పాలలో, అందరి ప్రేమల అగరవత్తులలోనూ అన్నీ కలిపి నిన్ను నేను పూజిస్తాను. జీవించే రూపపు ప్రకృతి స్వరూపమా, నిన్ను నేను నా తెరిచిన నేత్రాలతో, నా మనోనేత్రంతో, నా మానసగళంతో, నా భక్తి పుష్పగుచ్ఛాలతో, జ్ఞానంతో, సత్కర్మలతో, నా ప్రేమ భాషతో,
నా గుండె చప్పుళ్ళ లయతో, నా కన్నీరు లేని ధ్యాన కన్నీళ్లతో, నా మౌన అంతర్జ్ఞానంతో నిన్ను నేను పూజిస్తాను. ఓ జీవించే రూపపు ప్రకృతి స్వరూపమా, నిన్ను నేను నా తెరిచిన నేత్రాలతో, నా మనోనేత్రంతో, నా మానసగళంతో, నా భక్తి పుష్పగుచ్ఛాలతో, జ్ఞానంతో, సత్కర్మలతో, నా ప్రేమ భాషతో, గుండె చప్పుళ్ళ లయతో, నా గుండె చప్పుళ్ళ లయతో, నా కన్నీరు లేని ధ్యాన కన్నీళ్లతో, నా మౌన అంతర్జ్ఞానంతో నిన్ను నేను పూజిస్తాను, నిన్ను నేను సాకారంగా పూజిస్తాను. జై గురుదేవా, జై గురుదేవా, జై గురుదేవ.